방글라데시 수도 다카 인근의 사바르 공단 지역. 170여 개의 가죽 공장이 밀집된 곳입니다. বাংলাদেশ ভালো আমরা মেডিসিন দিয়ে তৈরি করে এটা আমরাই তৈরি করি আর কোনো দেশে পারে না ইনশাআল্লাহ. 도축장에서 나온 원피는 공장으로 보내져 다양한 과정을 거쳐 가죽 제품으로 가공되는데 그 첫 단계는 소금을 가득 뿌려 가죽에 남은 오물과 수분을 제거하는 작업입니다. কাঁচা ছাড়াই লবণ লাগাইতেছি। লবণ দিলে মালটা শুকনো থাকবে, পচবে না, পোকা ধরবে না। 방글라데시 가죽 산업은 의류에 이어 두 번째로 큰 수출 품목입니다. 연간 10억 달러 이상의 수출액을 자랑하는 효자 산업이지만 작업 환경은 열악하기만 합니다. 풍부한 원자재와 저임금 노동력을 기반으로 질 좋은 가죽을 생산하지만 한 장의 부드러운 가죽이 탄생하기까지의 과정은 결코 간단하지 않습니다. এখানে কাজের কন্ডিশন যথেষ্ট ভালো। অন্যান্য ট্যানারি অন্যান্য ফ্যাক্টরির তুলনায় আমাদের এখানের কাজের বিভিন্ন যে কাজের সিস্টেমগুলা বা কাজের প্রসেসগুলা যথেষ্ট ভালো। 가죽 공정 단계별로 200여 종류의 화학 물질이 사용되는데 염산, 포름산, 크롬 같은 독성 화학 약품이 주를 이룹니다. এটা হলো মালসপটির জন্য এটা আর কি মালসপ. 가죽의 품질과 내구성을 결정짓는 핵심 물질이지만 피부 화상이나 호흡기 손상을 입을 수 있어 안전관리는 필수입니다. 그러나 작업자 대다수가 보호장구도 없이 독성 화학약품에 무방비로 노출돼 있습니다. এই কেমিক্যালের কারণে আমার কাজ শেষ হলে ঠিক হয়ে যাবে। কেমিক্যালের গ্যাসটা যখন বুকে আসে না কি যে তখন বডির ক্ষতি হয়। আলহামদুলিল্লাহ ফর এভরিথিং, এটিকে আলহামদুলিল্লাহ ফর এভরিথিং। এমনি বলতে আপনার কি করবো, এখন এই কাজ করে খাইতেছি, এটা করতে বলবেন, বাইরে কোনো কাজ নাই যে করে খাইব। 더욱 심각한 것은 매일 수만 리터씩 발생하는 폐수입니다. 공장 대부분이 영세해 자체 처리 시설이 없다 보니 독성 폐수를 무단으로 방류하고 있습니다. 물에서 심하게 압수가 나면서 이 폐수가 오롯이 지금 강물로 흘러 들어가고 있습니다. 강은 오염되고 강에 의존해 살아가는 주민들의 건강까지 위태로워지고 있는 상황. 수질 오염뿐만이 아닙니다. 가죽 생산 과정에서 매일 수백 톤에 달하는 자투리 가죽이 발생하는데 이를 처리하는 과정에서도 환경 오염이 유발됩니다. তারপরে এটা আপনি মনে করেন রোদে শুকানো হবে, তারপর আপনি মনে করেন এটা আপনি অন্য জায়গায় বিক্রি করে দেবো, তারা নিয়ে এটা কাপড় দেবো। 재활용이 불가능한 수준의 폐가죽은 소각 과정을 통해 연료로 활용합니다. 가죽을 태우고 있어서 독성이 나는 연기가 계속 뿜어져 나오고 있습니다. 몸에 얼마나 해로울지 상상이 안 갑니다. 크롬 같은 화학 물질이 자투리 가죽에 남아 있다 보니 소각할 때 대기로 그대로 배출될 수밖에 없습니다. These industries, they don't have any compliance, so there is no hard and fast rule to use that. Government also set rules that minimum wages should be like that, but some factory is not maintaining that. 더욱 심각한 것은 어린 아이들까지 이런 위험천만한 현장에 내몰리고 있는 현실입니다. 환기창조차 없는 공장에서 보호장구도 없이 장시간 노동에 시달리는 아이들. 실무를 배운다는 이유로 급여를 받지 못하는 일도 허다합니다. এখন এখানে অনেক কাজ শিখে আপনার উস্তাদের সাথে থাকতে থাকতে মনে করেন শারীরিকের সাথে ধরেন উস্তাদের একটা শারীরিক লাগে, শারীরিক ওই আবার আস্তে আস্তে উস্তাদের মতো হয়ে যাবে, আস্তে আস্তে কাম শিখতে সাথে সাথে। 세계 보건기구 조사에 따르면 가죽 공장 근로자의 약 90%가 50살 이전에 사망하는 것으로 나타났습니다. 아시아를 대표하는 가죽 생산지라는 명성은 얻었지만 환경과 사람이 치러야 하는 대가가 너무 큽니다.